আল্লাহ ওয়াস্তে আমরারে থুড়া সাহায্য করো, আমরা রুজি করতে পারি না, আমরার কেউ নাই। আমার আব্বা 3 বছর থাকি বেমার, রুজি করতে পারতাম না। এখন বিছনার থাকি লাগায়, টেকাও পাইতাম না। আমি খাতা এখান লইতাম, খাতার টেকাও নাই। মাদ্রাসাত ভর্তি অইছি, 1 টেকাও নাই আমরার। আমার আব্বা 3 বছর থাকি বেমার। এখন আমার আব্বা আমরার নানাইতায় চাইতরা, আর আমরার বিবিয়তায় চাইতরা। আর আমার আব্বা রুজি করতে পারতরা না, খালি হবায় হবায় যাইতা, টেকা নাই আমরার টাইন, 1 টেকাও নাই, আমরা চলতাম। আল্লাহ ওয়াস্তে আমরারে থুড়া সাহায্য করো, আমরা রুজি করতে পারি না, আমরার কেউ নাই। তো শুনছইন আপনারা নিশ্চয় ছোট মেয়েটার মাত। তাইর বাবা, তাই বাদে, তাই মানে তাইর কুনু ভাইয়াইন নাই। তাইর বাবার একমাত্র সন্তানর মাঝে অইলো তাই, আর কুনু ছেলে সন্তান নাই ই আল্লার বন্দার। বর্তমানে তাইন খুব অসুস্থ, বাড়িত বিছনাত আছইন। ইখানো আওয়ারও মতো তান কাছে ক্ষমতা নাই, ই শক্তি নাই। তো ইখানো এই বাইচ্চার মা লগে আইছইন, মা অখানো আছইন, মারে আর আমরা সামনে আনিয়ার না। আর বাইচ্চাটা প্রথমে আইয়া সেম অউ যেভাবে আপনাইনতর সামনে ভিডিওত কইছে, সেম অউভাবে আমরার সামনে আইয়া কথাগুলা তুলিয়া ধরছে। ধরার পরে আমরার মনর মাঝে খুব আক্ষেপ লাগছে, খুব কষ্ট লাগছে শুনিয়া। তখন আমরা ভাবলাম যে আপনাইনতর লগে জিনিসটা শেয়ার করি, ভিডিওটা আপনাইনতর লগে শেয়ার করি, যে আপনারাও নিশ্চয় বুঝবা। আর ই পরিবারর এখন মেয়েটায় করতায় মাদ্রাসাতও পড়ে, মাদ্রাসাত খাতা কলম লইবার মতো পয়সা কড়ি নাই, মাদ্রাসাত যাওয়ার লাগি হিজাব কিনতে লাগে, হিজাবরও পয়সা নাই। তো মোটামুটি মাদ্রাসার খাতা কলম হিজাব ইগুলা আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকি আমরা দিয়া দিমু ছোট ই বাইচ্চাটার। আর বাদ বাকি যে তাইর বাবা যে অসুস্থ বিছনাত ফালাইল, তান প্রচুর পরিমাণ টেকা লাগে, পয়সা লাগে না নি বেশ? জি। সারা পয়সা লাগে, তানে ডাক্তর দেখাইতে, তানে সুস্থ করি তুলতে। তো আপনারা যেইন যেভাবে পারইন সাহায্যর আত বাড়াইন। আর মেয়েটায় অলরেডি আপনাইনতরে কইলিছে যে আপনারা একটু সাহায্য করইন আল্লার ওয়াস্তে। তো আপনারা, আমি আর সাহায্য কিতা চাইতাম আপনাইনতর কাছে? ছোট মেয়েটা তাইর বাবার লাগি সাহায্য চাইছে, আর আপনারা আল্লার ওয়াস্তে যেইন যেভাবে পারইন একটু সাহায্য করইন, যাতে ই ছোট মেয়েটার দোয়া পাইবা আপনাইনতে। মেয়েটা খুব অসহায় অইয়া, ইরকম ছোট মেয়েরা অনেক আমরার বাড়িত আছইন, তারা দুষ্টামি কররা, খেলাধুলা কররা, মানে ই ধরনর কুনু চিন্তা তো নাই। কিন্তু আল্লায় দেখো চাইন মেয়েটারে, মেয়েটার মধ্যে অতটুকু বুঝ দিছইন যে নিজর বাবার অসুবিধা, প্রবলেমগুলা আইয়া আমরা কেউ শিখাইয়া দেওয়া লাগছে না, যে মেয়েটা নিজর থাকি তুলিয়া ধরিয়া আমরার সামনে, আপনাইনতর সামনে কইতো পারছে। মানে অতটুকু যে মেয়ের মাঝে বুঝ আইছে, ইটাও আল্লার একটা দেওয়া দান। কারণ ই রকমর মেয়েরা আমরার বাড়িত এখনো বিস্কুট লইয়া টানাটানি কররা, খেলনা লইয়া মাইর কররা, কাপড় লইয়া মাইর কররা, কাপড় দেও, জুতা দেও, এই দেও, সেই দেও ইত্যাদি চিল্লাচিল্লি কররা। পড়াশোনার তো চিন্তা, মানে আবু আমরা কুদাইয়া কাদাই নিয়া পড়াশোনাত বওয়াই ই ধরনর ছোট বাইচ্চাইন্তরে। কিন্তু মেয়েটা নিজর বাবার লাগিয়া কিছু একটা করতো করিয়া আজকে আপনাইনতর সামনে অউ ছোট মেয়েটায় আত পাতাইছে। আর আমার বিশ্বাস, ই মাসুম, ই বেগুনা, ই ছোট বাইচ্চাটার আত আপনারা খালি আতে ঘুরাই দিতা নায়। যেইন যত পারইন, যেভাবে পারইন, একটু সাহায্যর আত বাড়াইন। আল্লায় আপনাইনতরে সওয়াব দিবো। ধন্যবাদ। সবাই আমার আব্বার লাগি দোয়া করে, আমি তোমার সবার লাগি দোয়া করুম।